ดีครับพี่น้อง นี่ก็ลุงทองก็มาจากธุระ เพิ่นขึ้นบ้านพอดีพี่น้อง ลุงทองก็บ่ได้อาบน้ำก็เลยบ่ได้ไปเนาะครับผม นี่ขึ้นบ้านใหม่พี่น้อง ขึ้นบ้านใหม่เนาะครับผม โอ้ย แสงแดดก็แฮงพี่น้อง นี่พูน แสงแดดแฮงนะครับผม พูน พูน นี่ลุงทองก็บ่ได้ไป ลุงทองก็เลยมาถ่ายให้พี่น้องได้เบิ่งหน่อยหนึ่งเนาะครับผม เป็นประเพณีอีสานเฮาเนาะครับผม ขึ้นบ้านใหม่ โอ้ แดดฮ้อนแฮงเด้อพี่น้อง นี่บ้านลุงทอง นี่เนาะครับผม อ่ะ นะครับผม นี่พี่น้องเนาะ ประเพณีการขึ้นบ้านใหม่นะครับผม กะบ่ได้ไป บ่ได้เข้าไปเบิ่งพี่น้อง ลุงทองกะเลยมาจับภาพให้พี่น้องได้เบิ่งนะครับผม กะขอสวัสดีครับ มีการโปรยทานนำพี่น้อง มีโปรยทานนำ